మీరు పెట్రోల్ కానీ డీజిల్ కానీ కొట్టించినప్పుడు ఎస్పెషల్లీ ఫుల్ ట్యాంక్ అన్నా అని చెప్పినప్పుడు కాస్త జాగ్రత్త. నాజిల్ సౌండ్ వచ్చినప్పుడు ఆపేసామనండి. కొంతమంది ఆ నాజిల్ సౌండ్ వచ్చినా కూడా ఇంకాస్త కొట్టించుకుంటారు. ఎక్స్ట్రా ఫ్యూల్ వల్ల ఎక్స్ట్రా మైలేజ్ వస్తుందని అనుకుంటున్నారేమో. ఓవర్ ఫిల్లింగ్ కెన్ ఎఫెక్ట్ ది ఎవాపరేటివ్ ఎమిషన్ సిస్టమ్. అట్లా కాంపోనెంట్ డ్యామేజ్ అయితే మీకు 5,000 నుంచి 15,000 వరకు ఖర్చు వస్తుంది. సౌండ్ వచ్చినప్పుడే ఆపేసామనండి. ఎక్స్ట్రా ఫ్యూల్ వల్ల ఎక్స్ట్రా మైలేజ్ కాదు, ఎక్స్ట్రా బిల్. జస్ట్ బీ కాన్షియస్. తెలుసు కదా, స్మాల్ హ్యాబిట్స్ ఈక్వల్ టు బిగ్ సేవింగ్స్.